Mamma ta puyo chok le kwa ke kha ye klo ti ya da tu pho le ang sia tu klo ma wa he ke hi loi ta da wa te pla ge ta ge ta klo de ba na ang sia tu klo wa he ke le kam lo ru pa tu pho nai e ya ne na pu kwe ne ma wa na sat pyin mo ma khan ne da ma phe ne win da phe a yin khe ka ra lo ne a yin na sa na ya ne ye le sa na pya the papura ta le ta cha de pha phe khi ya phla ne ye pa ji ye ha ti le to u ja le ne ala pu ko ne le to sa ya pha ma na ala we ko ne le to awe te tho la ye ma na sa pha ja ne me na we ne ti ti to tu ga de pha ba na ge ma ka ra tho la ye ma ba de ra ba ma no ne to le we ko le o le ru ja ma no ne to sa ya de pha o ma sa ya de pha ne awa te me to ra ra le chi ko le kha ma ka le wa ra ki phle la jan me na ke ge na company bu ha de awa tu wa ra le tri wa ta la lu la ya la jan ma an me le jan la ne me le se kwa me thi ne ne wa che ma ma na de to le ta yeu ne ta phi ra ma de do ba na ke ge tu pho yo yo ne ma ne pu hi ta ne ne ma ho da ne awa te kwe me ya jan ne te ya jan lo he ti le tu ma ton no ka che ne pa sa ro tho ne ba te le pa sa ro tho jo no mo jo ndo da ba mi ba jo ndo ma le ki te ni la ne le wa kho la ne ma ba ne la le ko kre we bu a phe ne ba le mu cha kho ni ne ne kam la pho ro le wa na we na ke ka ra pha cha le jo ni hi ge wa ro la wa ne o ye hi chi chi po cha ne le o mo na phe ne pa mi ta na na bwa ra ya ni yo le bi ha te ma na bi ha te na bwa ra ni bo ba le le nya le ka te ma na pa kho ki le mu ha ne na phe ne u la ne pa sa tho na phe ne phe ko nwe to phe ne pa tu phe ne ta khle tu to wa ne pa te la wa le dro ma phe con nuôi tôi nên biểu hiện chính là phải làm để mẹ bắt thọ lấy khó và thọ lấy ở ngoài đón nó chẳng đó phải nên ôi là dọa tệ đó quá đó phải để chết lại đó là để phải nên hắn này ta được cái thằng đó gì đó đó phải ô phải nên ta lui to ta lui to đó mà nên bắt thọ lấy cái chân lúc hết thế anh em ngang thế thế có giờ lấy thì ở sân này ta ye bắt thọ lấy cho hết thế nãy cái thằng này mà thế ta khu to đó phải nên làm này ngoài biểu hàm mua mà vừa lấy thọ lấy cá cá này cũng bán là khốn chi thọ vừa lấy cái chắc hết rồi khai này lấy thọ ra thì ăn chi khi đại y hết kỳ lo sau đó khai này ôn lấy cho cô vợ khai là này quẹt tí lo bao ba bữa đại y chứ ba cái chứ khai là này vừa ba nhau quẹt tí mà bán này vừa tay là vừa lấy rồi chứ không là này ta nên này bao mà bị rồi mà này ôn đó khai này sơ sơ ra ổn đó nó mà này vậy là thoát được vậy là cái bao nhiêu ta lưu vậy này mà này ngay từ tết tới giờ là thoát mà như vậy mà này ở vậy thì anh vừa lại khi ở nhà mà anh phải mà như vậy là ta lưu cái này mà vậy bắt tay khi ở bắt thoát đó thoát là yên lại khi ở gấp cái này bắt thoát là bị mít nữa bị mít nữa nó này bảo vậy bắt tay họ này tâm lý lập màn nề vừa ta lưu vào khuôn đàn này, lập bà lê à, bà lê thọ màn nề là này các bà ôp này, mà này vừa ra họ này các bà thọ xe vừa ra ta lưu là này, mẹ ôn lên có cái bà này vừa cái kia vừa lấy chi chi bà mà nó, ta lưu đó rồi tròn này, vừa các bà thọ xe, nó mới nào là được mi lê thích lâu bà, lê tao nói cho con này, phải đi ra này mà, vừa tay họ đi tay lên ăn ra sứt chao mà. Awak paham dah le tiga betul. Mana dua jam nak jalan ni cina le malam ni. Mana awak bawa dah nganga le kat hall le donak jago. Agi bahan ni kau ada kibiu hari tambah ramah mo. No, kibiu hari ni patok awak. Awak kibiu hari ni kibiu hari ni kita ni. Kibiu hari ni ada hall le donak jago ni. Kibiu hari ni ada hari tuh pekok kray. Tambah hari có lẽ sự cho tao khai phá cái này sự cho mẹ phối cho tao khai phá cái này được lớp từ lớp hai từ lớp khai là đeo vật cái từ phía dưới anh này cô là đi học sinh này cô sẽ lấy
งาเตเตตายเยตายเยมาอะเกบาเนตายเยตายเยเนโอราตึกะตึกยาคิชิมาเนดาเตทิบะตัวเนมาโพจุมาวะเตโพจิเนโอวะลุยโคอันนี้คิดคนเนี่ยโอ้ขาดจุรามาขาดอะไรเลยว่าก็เกรงว่าเกรงวิหารตะกุปานีแล้วฟอจิฮันเนี่ยว่าตัวเราอักลือฮันเนี่ยเอาไปติดต่อไปทัวร์เลสสิงคโปร์จงกลันมาตอนวันนี้ปฏิญญามาว่าเราปุจิจตันเนี่ยเทวรามาว่าที่กว่ามาเลยคนนั้นเลยว่าทัพพโคเดินผ่านเนี่ยสักเหล่าก็ได้เลยเราเข้าไปเลยกาดดอตัวยันมั้งฟูจูเดี๋ยวตอนนี้เนี่ยสิ่งเนี่ยตบป้าไว้ตักเลยเนี่ยเดี๋ยวตอนอันมีเอาตัดเดี๋ยวมีเซเว่นตักเลยเนี่ยว่าเดี๋ยวข้าจะนี่ไว้ตักเลยเนาะไม่เป็นตอนอันจะตึกลูกหันเนี่ยว่าป้าจะดวงเดี๋ยวฟูจูไปยีตอนนี้ตอนเป็นนักหุ่นตัวเนี่ยจะเนี่ยมั้งนั่นก็เป็นที่เล่นไหมวะแล้วเอาไว้เดี๋ยวข้าจะไว้เลยยีมั้งพวกเราหันเนี่ยผิวหัดเต็มมั้งเออทบเนี่ยบ่าวเลยตั้งเหมือนยักษ์เด้อล่ะตั้งมาเด้อป่วยแล้วเนี่ยโอ้พี่จีปฏิทินยาล่ะตาบ้าเออมีใจนักเก็บป้ายเจ้เด้อเวลาเนี่ยตรงเพื่อนเนี่ยโอ้เราจะชอบมองวันนี้วันนี้โอ้เราจะชอบวันนี้ป้าบ้านดูเด้อป้าซีเด้อฮะเนี่ยเพื่อนโอ้เพื่อนข้าเนี่ยป้าเล่าบ้านดูเนี่ยก็ว่าได้แต่ก็ยากเลยเนาะเมื่อเราซีฮารีเนี่ยถึงอยากจะชี้ขี้กี้ยาเนี่ยก็เออตันลูกคนเนี่ยสาระเพื่อไปทอดเนี่ยแต่ยังเนี่ยพอจะบอกหาวอยู่หรอว่าซีนายอายเพื่อนว่าปลาบ้านโดเดลพันเนี่ยบ้าเดลพันเนี่ยว่าเด็กบ้าโอ้บุ๋ยมั้งว่ากูสั่งตากบ้าโอ้บุ๋ยนักเก็ตแปลโอ้บุ๋ยวะว่าเด็กเชื่อว่าเดี๋ยวต่อปลาบ้านโดดเดี่ยวพันเนี่ยเอาไว้ตลาดที่ชี้ยอดต่อมาเขาไม่เดี๋ยวต่อบ้าจะปล่าวไว้ข้อติอันเช่นนี้ตอนที่ชี้เนี่ยบล้าหรอเดี๋ยวต่อบ้าจะปล่าวจีดีกว่านี้ข้อที่อันเนี่ยว่าจะถือรถตู้ตัวต่อมาปลาบ้านโดดยันมาคุณบ้าโอเลตลาดขี้มาคุณบ้าโอบุยอันนี้คุณบ้าป่ายันนี่นักเกี่ยวว่าจะเกิดชาวต่างเมียเจ้าเราท่าต่างเมียเราปลาโอตลาดขี้ปะปะตาตาลักขีเนาะตักลายนักเกวัดชัดดำเหมือนยาจ่อเดี๋ยวปลาสีเดียวพันเนี่ยเอาไว้ทุนเนี่ยแล้วปลาลมัสรอบปลาสีเนี่ยตีเนี่ยทีเนี่ยเอาไว้ทุนเนี่ยแล้วปลาลมัสรอเนาะเดี๋ยวต่ออันดูบทบาทเลยตาลักขีเดียวพาเอาไว้ตัดสินยาวะตัดสักหลอดโอ้ตอนนี้ตักใครอะไรก็บ้านเนี่ยวันเดียวพันเนี่ยเอาไว้มาเลยให้ตั้งมาบุเลชิกกว่าอันนั้นเนี่ยจะไม่อัดท่านเนี่ยตั้งมาบุเลที่กองกบ้าอ๋อเลยตั้งเบจตักเลยยี่ต่อบ้านจีเดิมนะเดี๋ยวยี่ต่อวันนั้นเนี่ยเมื่อตอนเนี่ยปลาดีต่ออย่าที่พ่อมาเนี่ยพ่อเลยที่กองเนี่ยมาสบายเตะเตะเยอะบ้ามาเนี่ยปกเลเล่ปักก้อล้อมาเอาไว้มาไว้จันนี่คนนั้นเนี่ยตัดหอมปัญญาเรื่องเนี่ยตัดหอมไม่ออกมาเนี่ยตั้งมาแก่ร้อยจุลนั่นไม่ปลาเราว่าเยอะปูเนี่ยลุยปูเนี่ยเดี๋ยวเราดื้อแล้วปะแล้วถ้าพักคมมันดื้อคุณตาเราดื้อหรอแต่น้อยที่พวกเขาพูดยังมองเล็กใจเย็นเนี่ยเอาไว้กวายว่าเลยที่พวกเขาพูดเมตตาเขาแต่น้อยเนี่ยให้จอนชมมาปวดเองเอาไว้เดี๋ยวเราดื้อแล้วปะตันเลยเดี๋ยวต่อไปเลยให้เรียสเซอร์เป็นเนี่ยเอาไว้ตรงนี้ตันเลยเอาไว้เดี๋ยวเลยยึดเลยเก็บป้อนเลยตัวตาเราไว้กี่ยี่ร้อนฮะเว็บปัสเนี่ยปัสสาวะกายชีนะยึดได้เปล่าเลยตั้งเลยครับล่ะว่าได้กายชีเนี่ยยาชีละเนี่ยแต่โดนดื้อแล้วปะแต่ตอนละนี่ไม่เล่นดื้อละแต่ที่ก็ก็การที่อันนี้เป็นเหตุละแต่ต้องมือดื้อเถอะไอ้ข้าเนี่ยปะก็เด็ดเด้อละไม่เป็นดื้อละแต่มันก็ PDF นั่นก็ปะก็เบียบพล่ะปะกินยาในปะก็เบียบพล่ะขลังมารักข่ายรักข่ายมีเกมมันก็ไอ้เกมที่พวกเขาคนเด็กเด็กบ้านดื้อล่ะนะแล้วพอวันนั้นคลานเด็กกลุ่มดูไปยังล่ะไปเลยถ้าพ่อเนี่ยชั่วเด้ไม่ได้เลยที่ตัวเนี่ยจะชี้ยากล่อชี้ลึกชี้ยากล่อก่อยังล่ะดีให้เวลาดีก่อไว้เด้แล้วพวกเนี่ยปล่อยเนี่ยไปยังล่ะไปขลังล่ะเชนเนี่ยไปยังล่ะ
ตอนนั้นเนี่ยเอาไว้เลือดกี่หลอดแต่ตอนเดียวว่าไม่ยันเนี่ยทีอันนั้นเล็บพลาพลาหลอดแต่ไม่ยันเนี่ยแต่ไม่ขาดเนี่ยนะนั่งเงี้ยจะขาดว่ามันมีคนอะไรเนี่ยไม่ทำแล้วที่ยังมาบ้านดีร้านเนี่ยเอาสิไม้ทะเลทะเลกินเนี่ยขับรถไปแต่ดื้อไปแต่แอดดอนเดียวว่าคนนั้นเนี่ยตันลู่เนี่ยไปทอดเนี่ยมา ว่าลูกเมื่อขอกันเนี่ยพอแล้วก็อย่าดิไม่ทอดเดือดดิตอนเดือดเลยก็ไม่อยู่ดิเอาไว้แกทอดแล้วคลาล่ะว่าเมื่อขอแล้วคลาเลยถากันเนี่ยทอดขายให้แกทอดขายให้แกตีหรอนั่นแกจะแอนดอนเดียวนั่นเนี่ยไปย่อยานี่ไปย่อวันนั้นเนี่ยก็ลืมดูเด็ดตลอดปกติเด่นเนี่ยบ้าคลาล่ะตอนเนี่ยไปเสือดูซะแล้วแต่ลูกคนเนี่ยบ้าคลาเนี่ยตัดหัวยังมั้งวันนี้ นาทียาทีปัตตาไม่ปัตตาเนี่ยไม่เดือดดีเดือดจิตใจเนี่ยขี้กันแต่ถ้าไม่ทอดีปัตขี้กันดินเนอะละมั้งใครกี่บาอาเดชาเดือดแล้วตลอดเลยแล้วตอนลูกคนเนี่ยโอ้นี่เขาก็เลยพลาโอ้กับขี้กันเนี่ยเดือดเนี่ยว่าจะตีว่านั่นก็เลยตัดหัวโตเลยแต่ตอนเดือดว่าแต่ตอนเนี่ยว่าที่เขาไม่ทอดเนี่ยชูเขาเลยตัดหัวโตว่าคนนั้นทอดเลยแต่พักก็จะดูแล้ว พี่เดียพอได้พันเนี่ยวันนี้บิวฮามูโอโปจิโอเราวิ่งเราคนนั้นเนี่ยจะต้องเอาเอาไว้ที่เนี่ยราชีกับคิชิดามิลันเดียเราป้ากันเนี่ยวันนี้ต้องครูแม่จันเลยเนี่ยเลยพี่เดียร์ปานมาบิวฮามูเดตุโคเดตุโพเดมันเนี่ยเราทอดปูคอเราทำยังไงเนี่ยว่าขนาดทอดปามอนะแล้ววันที่เขาเนี่ย ไม่บ้าเลยกันเนี่ยถือไว้เลยกันละมั้งไม่เลือกติดดาวไปเนี่ยเอาไว้บ้าไม่อ่ะจะถือเลยวะมันตอนบิวฮามัวเนี่ยเนี่ยเฮเลโกเกล่ากิจารุ่นอ่ะโอ้เลยจีลาดิมาเตล่าบาลานยาลาเตชูลอดาเลเซวล่ะไอ้ใครต่อเลือกติดคนไหนให้ได้พันเนี่ยจะไม่เลือกแต่ละครอบครัวเลือกแต่เดือดอายาวะเพราะตอนนี้มันน่าหูตาต่อแต่ยังเราโอ้โหดูมันเนี่ยต้องปัดเตะไม่เกล่าละเนี่ย เอาไว้ที่เนี่ยทรัลล่าตาล่ะว่าพอแกเปลี่ยนที่ผ่านบ้านขาเลยลูกมาขายยังเนี่ยคนนั้นจะพูดอะไรพูดว่ามั้งเดี๋ยวต่อว่าไปเฮลี่ปาล้อเนี่ยเลยอีปาเอาไว้ที่ตุลุยาเมื่อคืนคืนล่ะน้าเฮนโนเซียเฮตุลุยาเมื่อคืนคืนยันในช่วงนั้นเลยเอาไว้ยี่ตีล่ะมั้งนั่นก็จะพูดอะไรเนี่ยเอาไว้เฮนโนเซวะ เวลาเด็ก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 
phố phá này hiểu ra tất cả này chứ dù nuôi cái làm đó giờ tôi có thể phá mà nó giờ tôi có thể phá này khai này bắt đưa ra thì tôi nhà ra nó mì bà ở bắt thể phá này giờ tôi mới cái trẻ tôi này giờ tôi cái chó này lê chị chịu phố khá lì lì này lê ở phía lâu cái lọ đó và chế khá tiêu rồi đi được bố lọ đó và đó tiêu lọ đó tớ lọ đó và thử vẻ đến này là bà thử vẻ đến này dư vẻ đến này là bà ta lạc khi lạ dư vẻ đến này bà nó tứ lê ấn đô thọ này à sau có phụ hệ ta tình nhà đó rồi bà mê lê phá lê lùi bà mê chế tiêu rồi tớ phụ rồi tớ lọ và thử vẻ đến này là bà ố dạ này nó nào vẻ bà kê bà nhỏ này ta tình nhà ố mà ấn đồ mà nếu là ấn đồ thử thọ này thử nếu là ở khai này cái ta là thọ là thọ chiều mà sắp phá khá thì phá này là thọ là thọ ở đây mấy mà là anh nào thế là gì cái này nó mà thế này mà ta là ta mình nhà này từ phố thế phá là thế nhà vậy ta là khó phá là thế ta phá này thì ta bảo là ta là khi thế phá này xe lý thế phá cái Facebook cái TikTok và là này áp bê từ tạo ở đây anh mà là video là ở đây anh bà đi đi bà thế vậy thế rồi vậy là lấy nó chỉ cái này rồi và lấy nó chỉ cái này à bà cô quay vậy là và lấy phát đồ này à lấy phát đồ này này cái limu là một khối chủ này cái này à trò xem này là lấy ô lấy phát là được cô quay vậy lấy phát này
อันนั้นเนี่ยนบักก็เลยหลังบักก็เลยอยู่ฮะเอาไว้ที่หาเรียกว่าสวยยันเราเรียกว่าจู่เห็นหน้าไว้ยันมั้งอ่าทะเลวันยันเนี่ยแต่ที่ยันโอ้มั้งนบักเฮลิทะเลอ่ะกี่รูปมั้งยันดอกเนี่ยกลายยันนี่มันเนี่ยโอ้ว่าตบลีมันเนี่ยขโมยว่าได้ตบลีอ่ะใครเนี่ยดอกตัวพ่อมาเด็กคนเนี่ยดอกช้าละดอกตัวพ่อเด็กคนเนี่ยบ้ามาเผ็ดเลยล้อ นั่นนั่นมาเผ็ดเนี่ยถ้าเรื่องวันนี้เนี่ยมาได้เนี่ยบ้าเหี้ยอะไรมั้งมันเล่าทับไปจริงๆจะตีว่ามั้งไอ้ใครดอกก็เบียร์เจียปุ๋ยล้อไว้ว่าก็อะไรจะปุ๋ยท่อแล้วตอนล้านเล่นเนี่ยเอาปอนเลยเอาไว้ที่ไหนจังล่ะถ้าคนอยากรู้น้องมีป่ะวันนั้นเนี่ยดูได้เลยนะมันยาซีแล้วตอนเราขี่ตัวพ่อมาได้ป่ะฮาร์เลตต์จ้ามาเอาอีกได้ที่เลย นี่ตอนที่แกราจะเนี่ยรู้ว่าเนี่ยให้ปะพูดอะไรนะเออถ้าติญญาโอ้ดะก็จะชมหมดเลยคุยทักเล่นเลยอเมริกาบุตรว่าติญญาชีวะเนาะคุณป้ากูเส้นได้บ่เนาะโอ้แม่เนี่ยแล้วเราอยู่เฉยๆ